남다른 풍미로 전국의 식객들을 불러 모은다는 이곳. 진짜 맛있어. 안녕하세요. 혹시 뭐 드시고 나오셨어요? 상차림이 워낙 한정식집처럼 나와가지고 너무 맛있게 먹었어요. 아주 담백해요, 맛이. 근데 입에서 살살 녹는 것 같아요. 문이 열리는 순간부터 맛깔스러운 냄새로 군침을 자극하는 고수의 음식. 노란 솥밥과 함께 차려지는 한정식 한상인가요? 맛있겠다. 대접받는 기분이에요? 거의 한정식집 같은데요? 최고입니다. 진짜 맛있어, 진짜. 여기는 한정식집이 아니라 메인 메뉴가 따로 있어요. 진짜는 따로 있었으니 피어오르는 불길 속에서 비범하게 드러나는 진정한 주인공의 자태. 야치. 이건 뭐죠? 삼치? 뜨거운 열기 속 온몸을 던져 노릇노릇 구워지는 생선구이. 겉은 바삭, 속은 진짜 촉촉. 맛있게 구우신다. 겉바 속촉계를 평정한 맛의 탄생. 약간 튀김처럼 맛있게. 와, 고등어 아니야. 입맛대로 취향대로 골라 먹는 재미도 있습니다. 고소한 일품 고등어를 필두로 볼락, 이면수어, 비막치어, 참치뱃살, 갈치까지 더욱 풍성해지는 한상인데요. 국내 생선구이 생태계를 뒤흔든 신의 고수의 등장. 맛의 경지를 이루기 위해 남다른 아이디어와 핏덩어린 정성을 쏟아냈다. 공부를 했던 것 같아요. 저의 진심을 담은 한상 차림 보여드리겠습니다. 생선구이의 진수를 선보입니다. 수많은 손님들을 매혹시킨 한상 차림 위해선 어느 것 하나 평범하지 않으니 정갈한 그릇들의 행렬 속 가장 먼저 눈에 띄는 것은요, 바로 이 노란 강황솥밥. 밥부터 다르네요. 짭조름한 생선과 술술 먹다 보면 어느새 한 그릇 뚝딱 비워지기 마련이지요. 맛있겠다. 자, 이렇게 쭉 뜯어서 손으로 발라먹는 맛이죠. 아, 맛있죠. 크게 한 숟갈 뜬 다음에 고기. 아우. 이 맛에 나서 생선구이를 먹는 거예요. 먹고 싶네요. 맞아요. 구워 먹기가 힘든데 맞아요. 냄새 많이 나서. 맛있는 거 먹으니까 기름도 많이 먹을 것 같아. 손님들의 시선을 사로잡은 무언가. 아, 드디어 나오죠? 잠깐만요, 이게 뭐예요? 뭔데요? 엄청나게 나옵니다. 기천가 탱크인가 싶더라고요. 기차 나오죠? 사이즈가 어마어마합니다. 대한민국에서 아마 저런 기계로 이렇게 굽는 데는 여기 사장님밖에 없는 이게요? 기차. 식당의 중앙에 자리한 건 우와. 크기부터 압도되는 거대함과 기차 탱크를 연상케 하는 비주얼. 야, 제가 볼 때 기차 맞습니다. 이거. 저희가 생선을 굽는 훈연 기계인데 오랜 연구 끝에 테스트해서 만들어내요. 아, 직접. 다들 그래요. 이런 기차는 어떻게 만들게 됐니? 뭐 이런 식으로 물어보시는 분들이 많아요. 진짜 기차 같아요. 네. 생선기차네, 생선기차. 전문가의 자문까지 받으며 7개월간의 노력 끝에 탄생시킨 훈연기라는데요. 장작을 해서 연기를 이렇게 이쪽으로 계속 순환이 되면서 생선이 아래에서 피어오르는 참나무의 향과 열기가 기계 안을 순환하며 생선을 익히는 구조랍니다. 진짜 맛있겠다, 이거. 화덕에서 굽는 것보다는 훈연의 향이 풍미가 손님들이 테이블에서 메인을 받아왔을 때 아무래도 느껴지는 향이 참나무 숯향 뭐 최고죠. 네. 하지만 훈연만으로는 시간이 오래 걸리기 때문에 열을 더해줄 화구까지 설치했다는데요.
생선의 특성을 파악한 섬세함도 돋보입니다. 한국마다 온도가 다 틀려요. 이면서 껍질이 좀 두꺼운 생선들은 조금 높은 온도에서 굽고 있고요. 껍질이나 살의 두께에 따라 온도를 달리하는 노하우까지. 그냥 굽기만 한다고 맛있는 생선구이가 될 소냐. 재료 파악을 기반으로 한 타이밍의 엄수. 이 기술을 체득하기까지 수많은 시행착오도 겪었다는데요. 야, 생선 기름 고소하죠. 꺼내봤을 때 쫙 옆으로 퍼지는 소리가 얼마만큼 바다바다바다바다 기름 튀는 소리가 어느 정도인지 딱 보면 진행이 어느 정도 됐는지 저는 알 수 있습니다. 고수의 치밀한 계산하에 탄생하는 고소한 생선구이. 야, 이거 이점이구나. 확실히 다르긴 하네요. 겉면은 바삭바삭, 속살은 훈연의 향을 머금어 촉촉하게 익혀진답니다. 약간 튀김처럼 굽는 게 진짜 맛있거든. 맞아, 맞아. 하잖아요. 이게 또 약간 좀 느끼하지도 않을 것 같아요. 기름이 좀 빠져서. 맛있겠다, 진짜 맛있겠다. 아, 육즙만 하나, 남았겠죠. 여기서 끝일 리 없습니다. 너무 맛있어요. 맛있지, 고소한. 훈연 생선의 풍미를 배로 올려주는 무언가가 또 있다는데요. 생선구이가 훈연만 했다고 이런 맛이 날 수 있을까라는 생각이 들었고요. 겉은 되게 바삭한데 속은 되게 촉촉하고 수분을 딱 진짜 잘 구운 거예요. 구운 거 같은데 어떤 식으로 어떻게 굽고 뭐 양념을 뿌린 건지 양념? 정말 궁금한데 저 솔직히 비법 좀 알고 싶습니다. 아, 저희도요. 500도가 넘는 뜨거운 훈연기 앞 한증막 같은 열기를 참아가며 생선을 굽던 고수에게서 수상한 행동이 포착됩니다. 이건 뭐예요? 그러게요. 생선을 소금 익히는 아닐까요? 과정마다 뿌려주었던 수상한 그거 가루. 아닌 것 같은데. 그냥 소금 혹시 같진 않은데? 또 다른 비법일까요? 허브 같은 게 섞인 걸까요? 손님들에게 먼저 공개했습니다. 모르겠네. 몇 가지가 섞인 것 같은 향이 나는데요. 짧고 짠 거 아니에요? 이게 소금 같은데 소금에서 단맛이 많이 느껴지거든요. 달달하거든요. 단맛도 있고. 요거를 뿌려서 그런지 몰라도 생선의 감칠맛이 더 도는 것 같고 이거를 뿌려서 그런지 그래서 맛있었던 것 같아요. 단맛이면 설탕? 고수의 비법 가루의 정체는 바로 세 종류의 허브 잎과 천일염인데요. 주말이, 바질, 그다음에 애플비트, 허브가 세 들어가요? 가지가 들어가요. 그런데 이 재료들을 훈연기에 넣고 구워줍니다. 아하. 허브잎의 그 향과 훈연향이 합쳐져서 좀 독특한 허브 솔트를 만들 수 있어요. 건조하는 거랑 또 다르겠어요. 이렇게 구우면. 훈연기에서 허브를 굽듯이 말려 상큼하고도 달달한 향을 더욱 다채롭게 만드는 과정. 단맛이 강화되는군요. 말린 잎을 갈아 자신만의 독특한 허브 솔트를 만든답니다. 아, 저는 이 허브 소금 사고 싶습니다. 야. 훈연향이 싹 돼가지고 갑니다. 소금 넣고 달죠. 4번, 5번. 이거 음식에 넣으면은 웬만한 건 성공할 것 같아요. 천일염 특성상 굵은 입자가 그렇지, 그렇지. 맛이 좋아요. 씹었을 때 고소하고 달콤하고. 어디서도 맛볼 수 없는 풍미로운 생선구이를 위한 고수만의 비법. 불필요한 잡내가 짜장이. 날아간 자리에 허브와 훈연의 향이 더해지니 거룩한 훈연 생선구이의 탄생. 밥에다 올려서. 생선살이 이 바다 향기가 한 입에 싹 들어오는 느낌인데요. 코끝을 찌르는 고소한 냄새, 멈출 줄 모르는 양손과 입. 께서 직접 개발하신 훈연기하고 시즈닝이 더해져서 그런지 제가 이제까지 먹어본 생선구이 중에 제일 맛있었던 것 같아요. 그리고 또 하나, 푸짐한 인심이 담긴 서비스. 밑반찬 무한 리필. 파김치, 궁채나물 등 모든 반찬을 마음껏 먹을 수 있다. 저 이거 좋아하는데. 궁채나물. 있어서 너무 좋은 것 같아요. 반찬 맛도 너무 좋고. 한 3번은 먹어야 될 것 같아요.
고수의 한상에 오르는 음식 중 그의 손을 거치지 않은 게 없답니다. 매일 이른 아침부터 직접 만드는 반찬들. 신선하게. 좀 푸짐하잖아요. 네. 와, 이거 원하는 만큼 양껏 드시고. 밥 많이 먹을 수 있겠는데. 정갈하네요. 아내를 따라서 우연히 부엌에 들어와 요리를 시작했던 고수. 남들보다 성실하게 움직인 탓에 0부터 10까지 직접 일궈낸 자신만의 한상을 내놓게 되었다는데요. 고등어하고 너무 잘 어울리네. 조합이 찰떡궁합이네. 그간의 노력들이 어느덧 빛을 발하기 시작했답니다. 많은 손님들로 매일 숨가쁘게 돌아가는 식당. 안녕하세요. 네, 안녕하십니까. 보통 일 매출이 이 정도 됩니다. 얼마입니까? 하루에? 우와. 이야. 뭐 공휴일, 또 연휴 이런 때는 뭐 회기가 대박집이네요. 많아서 솔직히 좀 힘들어요. 진짜 대박이에요. 저 정도요? 네. 엄청난 인기의 또 다른 비결. 조림? 오동통한 생선살에 촉촉하게 배어든 와. 빨간 양념. 등장과 동시에 심장을 요동치게 만드는 먹음직스러운 자태. 매콤 달달한 마성의 매력. 생선조림 대령이요. 음식을 마주하면 홀린 듯이 움직이는 손과 입. 멈출 새가 없습니다. 조림 양념이 단짠단짠이고 밥이랑 같이 먹으니까 아주 밥도 계속 먹게 돼요. 가식할 것 같아요. 사장님, 네네. 생선조림 손님들이랑 맛있다고 난리인데 비법이 뭐예요? 없어요. 비법 없어요? 네네. 생선조림의 비밀을 찾아 부엌을 지켜보도록 합니다. 뭔가 재료들을 준비하던 고수. 그런데 갑자기 그 재료들에 활활 불을 지르는 모습을 포착했는데요. 터치로. 되게 신기하다. 이거 뭐 하는 거예요? 정말 불맛이다, 불맛. 일반적인 그냥 조림하고 너무 달라서 이게 뭐지라고 생각했는데 이런 비법들이 있었네요. 궁금합니다. 고수가 토치로 굽던 것은 바로 채소들이었습니다. 채소를 구워서. 파 구우면 엄청 달아지거든요. 달아지죠. 단맛도 풍부해지고 고소한 맛도 아하. 살아나다 보니까 토치로 굽고 있습니다. 야, 맛있겠다. 생선조림 맛의 비밀. 풍미가 살아있는 양념에 있답니다. 구운 채소로 끓인 맛간장인데요. 양념장에 간장을 저렇게 직접 만드시는 거군요. 채소가 푹 익어서 그 안에 맛이 다 우러나올 것 같아요. 사실 이거 그냥 넣어도 되는데 이렇게 네. 한 번 구워서 넣는 건 정성이거든요. 아, 배웁니다. 맛이 없을 수가 없죠. 그럼요. 또 이게 배웠습니다, 연구하시고. 이거. 집에서 한번 해봅니다. 아하. 꼭 이렇게 해봐요. 만든 양념장에 꼭 거쳐야 하는 과정도 있답니다. 24시간에서 30시간은 숙성을 해야 깊은 맛이 나요. 고춧가루의 풋내를 제거하는 숙성 과정. 이렇게 양념장만 넣으면 조림 맛이 나는 거예요? 꼭 양념장 하나 갖고는 이 맛이 좀 힘들고요. 생선조림에서 절대 빠질 수 없는 시원한 무. 양념이 잘 뺄 수 있도록 미리 졸여놓는 작업이 필요하다는데요. 무를 익힌 국물까지 조림의 밑국물로 사용한답니다. 직화구이 채소로 만든 숙성 양념장과 시원 달큰한 맛이 가미된 밑국물까지 고수의 비법이 총집합되어 탄생하는 생선조림. 야, 이게 진짜 맛이 없을 수가 없습니다. 와. 진하니. 아유, 나 무가 너무 맛있더라, 저는 조림. 이 무를 이렇게 잘라가지고 흰밥에 비벼 먹으면 끝장이죠. 진짜 맛있죠. 최고죠, 최고. 무가 빠지면 안 된다니까요.
이야. 기본 베이스로 깔아주시고 시래기를 얹어주신 다음에 자, 밥과 함께 입으로 들어가겠습니다. 아, 이렇게 맛있게 먹는 거죠? 이 생선살이랑 이 무랑 시래기랑 이 양념이랑 어울려주니까 너무 맛있어요. 생선살이 달큰하고 아주 시원해요. 그래서 너무 맛있게 잘 먹었어요. 내 음식을 먹고 손님들이 저렇게 좋아해 주시는구나. 저렇게 미소 짓는구나. 약간 뿌듯하고 그때부터는 이 주방이 이제 제게 된 것 같아요. 오롯이 노력으로 일궈낸 생선 요리 한 상의 주인공 고수의 부엌이었습니다.